హాయ్ అండి, అందరికీ నమస్కారం. ఒక డిజైన్తో నేను ముందుకు వచ్చాను. ఈ బోర్డర్ వేసుకుంటే కొత్తగా ఉంటుందండి. చాలా బాగుంటుంది. ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలా పెయింటింగ్ వేసుకుంటే వెరైటీగా ఉంటుంది. ఇలా కొత్త కొత్త డిజైన్లు కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మధ్యలో ఇలాగ వేసుకోవచ్చు, అక్కడక్కడ చాలా బాగుంటుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.